ఇప్పటి నుంచి మనం జాగ్రత్తగా ఖర్చు పెట్టుకోవాలి, జాగ్రత్తగా సంపాదించుకోవాలి. నీకు ఇష్టం వచ్చిన వర్క్ చేయి, ఇది చేయి అది చేయి అని ఏమనను, సరేనా? మొత్తం కొత్తగా ఉంది కదా. అవును. సరే వర్క్ వెళ్ళనా మరి? ఈరోజే కదా వచ్చాం, రేపు వెళ్ళు, ఇప్పుడు ఉండిపో. అంటే ఈరోజు మన ఫస్ట్ నైట్ అయితే. దగ్గరకొచ్చా అనుకో చంపేస్తా. సరే చదవడానికి కూడా రెడీగా ఉన్నా. శివ ఇప్పుడు వద్దురా, ఫస్ట్ సెట్ అవ్వాలి. అవుతాంలే. ఏందిరా అలా చూస్తున్నావు?